ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์วิชา วิชาความรู้ คุณงามความดีที่ท่านผู้ฟังตังหลายได้กระทำบำเพ็ญมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระนอนขอนม่วง พระนอนหนองเพิ่ง พระนอนปะเก็ดที พระนอนแม่ปูคา และพระเจ้าตาเขียว จังหวัดละปูน พร้อมกับสิ่งศักดิ์สิทธิ์ตังหลายในโลกนี้ มีครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาเจิญจวน มาปกปักฮักษาท่านผู้ฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ทั้งพระสงฆ์พระเจ้าและคฤหัสถ์ หื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกคนทุกท่าน ก่อนตี้จะได้นำรายก๋านนี้ออกมาเสนอ หื้อต้านผู้รับฟังวิทยุตังหลายฟังวันนี้ ขอเจิญจวนมวลท่านผู้เจริญในศีลในธรรม ไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ลูกเต้าหลานเหลนต่อไป ประนมมือขึ้นเน้อ ไหว้พร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาลตามเวลา เป็นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก้อง เสียงกอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอนหมอนมุ้ง มาเถิงครัวบ้าน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาดเถิงลี เถิงสถานตี้ต่างๆ ตี้มีป้อออกแม่ออกตังหลาย ปากั๋นเปิดวิทยุฮับฟัง ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย อย่าไปอิ่มไปก้ายไปหน่ายจากก๋านทำบุญทำตาน พระพุทธศาสนานี้ถือว่าก๋านทำบุญเป๋นเรื่องยิ่งใหญ่อีกอย่างนึ่ง ก๋านฮักษาศีลก็ยิ่งใหญ่ ก๋านเจริญภาวนาก็ยิ่งใหญ่ เฮาจะหันได้ว่า บ่ได้เอาคนรวย บ่ได้เอาคนตี้มีความฮู้เป๋นเรื่องยิ่งใหญ่ ก๋านตี้ปฏิบัติธรรมนี้เป๋นเรื่องยิ่งใหญ่ ทุกวันนี้เฮาอยู่ม่วนกิ๋นหวาน เพราะคนดีมีในสังคม อยู่บ่ม่วนกิ๋นบ่ลำ เพราะมีคนบ่ดีในสังคม คนบ่ดีนั้นก็คือบ่ฟังธรรม บ่ปฏิบัติธรรม เอาใจ๋ตั๋วเองว่า ป่านนี้ก็จะแจ้งแล้ว ยังบ่เข้าบ้านมากำเตื้อ เมาไปนอนหั้นนอนนี่ เยียะหื้อป้อแม่ปี้น้องเป๋นห่วง เยียะหื้อได้ตุ๊กอกตุ๊กใจ๋ ยังถือว่าตั๋วเป๋นคนดีอยู่ ก็สุดแล้วแต่ตั๋วเองจะพิจารณาเอาเอง คนดีนี้จะไปต๋ามเวลา มาต๋ามเวลา หันหนังสือพิมพ์ลงออกมาว่าป้อจาย 14 คน รุมโทรมแม่ญิงคนเดียว แม่ญิงซ้ำเป๋นโรคหัวใจ๋ เกิดช็อกต๋ายขึ้น ข่าวไปเถิงไหนก็สลดใจ๋เถิงนั้น ป้อจายมีก๋ำลังอยู่แล้ว แล้วมีจ๋ำนวนมากตวย ในตี้สุดทนบ่ได้ ตรอมใจ๋ต๋าย น่าเอ็นดู น่าสงสาร เพราะเฮายังมีคนบ่ดีอยู่ในสังคมนั้น เกิดกึ๊ดว่าแม่ญิงคนนั้นเป๋นลูกของเฮา เป๋นน้องของเฮา เป๋นหลานของเฮา เฮาจะกึ๊ดเจื้อใดพ่อง เฮาก็จะต้องเดือดร้อนเช่นเดียวกั๋น ต้องฟ้องต้องร้องเช่นเดียวกั๋น ธรรมะในตางพระพุทธศาสนานี้ เปิ้นหื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สิ่งใดตี้เฮาต้องก๋าน เปิ้นก็ต้องก๋านเช่นเดียวกั๋น เพราะใจ๋เจ้าใจ๋ใพร่ห้อยอยู่ตี้เดียวกั๋น มีคนต้องก๋านความสุข เกลียดความทุกข์เหมือนกั๋น เพราะฉะนั้นวิทยุพระพุทธศาสนา คือต้านมหาปริญญาพ่อง ตุ๊เจ้าตี้จบปริญญาพ่อง มีความฮู้ ด็อกเตอร์พ่อง จ้วยกั๋นรณรงค์ตางสถานีวิทยุ หื้อคนตังหลายได้ฟัง เปื้อหื้อมีใจ๋ จิตใจ๋อ่อนน้อมอ่อนโยน ปากั๋นมีศีลมีธรรมมากขึ้น ก๋านตี้เฮาตังหลายไปทำมิจฉาชีพ ดื่มเหล้าดื่มยากั๋น ปลุกอารมณ์เสือป่า ไปลักไปจกของคนอื่น ไปไล่ฟันไล่บุกคนอื่น มันเป๋นก๋านก่อกรรมทำความชั่ว ตี้ตั๋วเองก็เดือดร้อน ป้อแม่ปี้น้องก็ต้องเดือดร้อนเช่นเดียวกั๋น เปลืองงบประมาณของประเทศชาติบ้านเมือง ต้องตัดงบประมาณมาหื้อก้าอาหาร ก้าผ้าผ่อนต้อนสบาย ก้าคนคุม ก้าสถานตี้อยู่ตี้นอน สะปะสะพื้น บ่มีรายได้หยังตี้จะคืนมา ออกคอกมาแล้วยังบ่ปอ เข้าไปแถมสองเตื้อสามเตื้อ บ่มีจิตสามัญสำนึก คนอื่นเดือดร้อน ตั๋วเองก็ต้องเดือดร้อน พระสงฆ์พระเจ้าในจังหวัดเจียงใหม่ผู้ฮักในก๋านเผยแผ่ธรรม จึงออกรณรงค์กั๋นเป๋นอย่างมาก เปื้อหื้อนักศีลนักบุญตังหลาย ได้ฟังของเก่าของแก่ ของตี้บ่เกยได้ยินได้ฟัง เปิ้นจะค้นคว้าออกมาเอาประกาศตางวิทยุกระจายเสียง คนเฮาถ้าจิตใจ๋กระด้างกระเดื่องแล้ว หมดกู้อย่างมันกระด้างกระเดื่องไปตวยกั๋นหมด ปากกล้ากางแข็ง ด่าป้อด่าแม่ ร่างก๋ายก็บ่อ่อนน้อม บ่อ่อนโยน ทำไปเอาใจ๋ตั๋วเองว่าตังนั้น ถ้าใจ๋อ่อนน้อมอ่อนโยน ทุกๆ อย่างมันจะอ่อนโยนไปในตั๋ว ร่างก๋ายก็อ่อนน้อมอ่อนโยน วาจ๋าคือกำอู้กำจ๋า กั๋วผิดหูคนอื่น กั๋วคนอื่นได้รับความเดือดร้อน พยายามพูดจ๋าในสิ่งที่มีสาระ มีประโยชน์ สร้างสรรค์ หื้อคนได้รับฟังธรรมะ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ฟังตึงวันตึงวัน ทุกวันทุกวัน ตุ๊ลุงได้ฮับโทรศัพท์มาจากป้อออกแม่ออกหลายคน ว่าเกยฟังตุ๊ลุง เถิงเวลานะเปิดวิทยุละ ฟังแล้วเกิดมีความศรัทธาเลื่อมใสในพระธรรมกำสั่งสอนขึ้น เพราะแต่ก่อนเฮาบ่ฮู้ว่าธรรมเปิ้นสอนเจื้อใด บ่าเดี่ยวนี้เกิดความฮู้ขึ้นมา เกิดความเข้าใจ๋ขึ้นมา ตุ๊ลุงก็สบายใจ๋ตวยกับป้อออกแม่ออก บางคนก็สารภาพว่า แต่ก่อนก็บ่นึกบ่ฝันว่า ก๋านตี้เฮาทำลงไปนะเป๋นก๋านดี จ่มหื้อผัว จ่มหื้อเมีย จ่มหื้อลูกหื้อหลาน ยังบ่แจ้งเตื้อ หน้ายังบ่ได้ล้างเตื้อ จ่มอยู่ในตี้นอนอ้อม อ้อม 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 นึกว่าเป๋นของดี พอได้ยินพระสงฆ์พระเจ้าประกาศในตางวิทยุ ก็เลยใจ๋อ่อนไปย้างจ่ม เพราะคนว่าหื้อกั๋นนี้ มันบ่มีอานิสงส์อะหยังเกิดขึ้น มันเป๋นก๋านเพิ่มเติม เติมน้ำมันหื้อมันไปไก๋ติ๊กๆ น้ำมันปอจะแห้งหั้นแล้ว เติมน้ำมันขึ้นแถม รถก็ไปไก๋ติ๊กๆ หน้าตี้จะหยุดบ่หยุด กรณีเช่นคนเฒ่าคนแก่ จ่มหื้อลูกหื้อหลานอย่างไร้สาระ บางทีได้ยินเปิ้นอู้หื้อฟัง คนอู้นั้นก็บ่ดี บ่น่าจะเอามาอู้สักหน้อย อู้หื้อเปิ้น คนเฒ่าก็ยังบ่หันกำเตื้อ จ่มแล้ว เดือดแล้ว ด่าแล้ว ใผผิดใผถูกบ่ฮู้ หมู่นี้เป๋นต้น บ่มีหยังมาแก้ไขแล้ว มีไฮ่นาสาโทสุดเจ้นหูเจ้นต๋า มีความฮู้จ๋นเอาตั๋วบ่รอดก็จ้างเต๊อะ มันจะมีธรรมะอย่างเดียวตี้จะไปข่มจิตข่มใจ๋ข่มปาก บ่หื้อได้จ่มได้ซ้ำ หื้อละเอกละอ่อน คนตี้จะฟังธรรมได้ฮู้เรื่องได้ก็อย่างหมู่เฮาเนี่ย ปอ 6 โมงก็เปิดละ ฟังเสียงก๊องเสียงก๋อง ถ้าบ่อั้นก็ 5 โมง ฟังวัดเจ็ดลินเปิ้นสวดมนต์เมื่อเจ๊า เปิดหนังสือสวดตวยเปิ้น 6 โมงก็มาฟังตังสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่แถม ฟังตี้จุดปฏิบัติก๋านมูลนิธิวัดโสภณารามแถม ฟังแถมหลายตี้ตี้เปิ้นถ่ายทอดหื้อฟัง แล้วเกิดความเข้าใจ๋ขึ้นมา คนตี้ฟังเตสน์ฟังธรรมบ่ได้ บ่ฮู้เรื่อง บ่ฮู้จักธรรมนั้น มีอยู่ตึงหมด 10 คนด้วยกั๋น นึ่ง ก๋ำลังเมาเหล้า สอง ก๋ำลังเหลินเล่อ สาม เป๋นคนบ้า สี่ เป๋นคนมีตุ๊กข์คับแค้นหัวอกหัวใจ๋ ห้า เป๋นคนมีความโขด หก เป๋นคนอดอยาก เจ็ด เป๋นคนขี้โลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน ได้นำไปเสนอหื้อปี้น้องผู้ฟังตังหลายไปเป๋นข้อเป๋นข้อแล้ว วันนี้เป๋นข้อสุดท้าย เปิ้นบอกว่าเป๋นคนใฝ่ในกามคุณ ใฝ่ในกามคุณ บ่ได้สนใจ๋ว่าความจะเดือดร้อนเกิดขึ้น เพราะฝักใฝ่ในกามคุณ กามคุณนี้มีห้าอย่าง ต๋า หู จมูก ลิ้น กาย กามคุณห้า ต๋าไปหันฮูป เปิงใจ๋ หูไปได้ยินเสียง เปิงใจ๋ ฮูดังไปสาบกลิ่น เปิงใจ๋ ลิ้นไปสัมผัสกับรสอาหารต่างๆ รสเปรี้ยว รสหวาน รสคาว และอันสุดท้ายคือร่างก๋าย ไปสัมผัสกับของตี้ต้องก๋าน ของอ่อนของนุ่ม หมู่นี้ถ้าไปฝักใฝ่ในกามคุณแล้ว จะบ่มีโอกาสได้ฮู้ธรรมหันธรรม หันเสือเป๋นพระเจ้าไปเหีย เคารพปู๋จาไปเหีย หันกงจักรตี้เลื่อยไม้วงจักรเป๋นดอกบัว เอามือเข้าไปแตะต้อง เอาคอเข้าไปแตะต้อง ปัดคอตั๋วเก่า ป้อออกแม่ออกจะฮู้ได้จาใด ฮู้ได้ง่าย บ่ว่าบ้านไหนมีหมด ผู้ใฝ่ในกามคุณนี่ บางเตื้อเกิดลูกใหม่ๆ แต๊ ผัวละผัวหนี แตนตี้จะเฝ้าลูก ผ่อลูก เลี้ยงลูกหื้อใหญ่เหียก่อน บ่เอาแล้ว ละตึงลูก ละตึงป้อตึงแม่ ไปติดผัวใหม่ ไปไหนก็ไปอยู่ ในแพะในดงก็ไปอยู่ เพราะไปติดกามคุณ ป้อจายก็อย่างเดียวกั๋น บ่ผ่อลูก บ่ผ่อเต้าแล้ว เอาตังหน้าเป๋นไป ไปติดแม่ญิงใหม่ อันเนี้ยเรียกว่าใฝ่ในกามคุณนักล้ำไป บ่อินดูป้อ บ่อินดูแม่ เลี้ยงตั๋วมาแล้วยังบ่ปอ ต้องเอาหลานมาไว้หื้อป้อหื้อแม่เลี้ยงต่อไปแถม จะได้กิ๋นหยังบ่ฮู้ บ่ได้กิ๋นหยังบ่ฮู้ ขอหื้อเอาตั๋วได้ใก้ชิดกับสิ่งตี้ตั๋วต้องก๋าน เมื่อตะคืนตุ๊ลุงฟังวิทยุรายก๋านนึ่ง อันนี้ก็ฮ้องกั๋นว่าสามคนผัวเมีย อยู่กับผัวดีๆ แต๊ ไปเริงรมย์ ไปปะ ไปเยียะก๋านนอกบ้าน เพื่อจะหาเงินหาทองเข้ามาจุนเจือครอบครัว ไปปะใส่ป้อจายใหม่ รูปร่างก็ดีเหลือผัวเก่า อู้จ๋าก็ดีเหลือผัวเก่า จะเอากั๋นก็ผัวยังมีอยู่ บ่ใจ้ผัวเก่า ผัวปัจจุบันเนี่ย นัดหื้อผัวมาตั้งโต๊ะกิ๋นเหล้ากิ๋นยากั๋น ผัวใหม่ก็ว่าผัวเก่านี่เติ๊กกำกึ๊ด บ่ดูต้าง มีดแตงผัว ผัวปัจจุบัน ผัวใหม่น่ะ หมายจะหื้อเปิ้นต๋าย แล้วจะได้ครองความฮักอย่างสมบูรณ์แบบ เปิ้นจับได้ ผัวปัจจุบันก็ต๋าย ผัวตี้ใหม่ก็ตวยถูกคอก บ่เกิดอะหยังขึ้นสักอย่าง เกิดจากอะหยัง ปี้น้องตังหลาย เกิดจากฝักใฝ่ในก๋ามคุณเกินไป ราคะ โทสะ โมหะ ราคะคือความก๋ำหนัด เกิดขึ้นกับแม่ญิงตี้ไปจู๋ป้อจาย ป้อจายก็เกิดราคะ ความก๋ำหนัดในเมียของเปิ้น อยู่ไปอยู่ไปหาความสุขบ่ได้ เติ๊กผัวเปิ้น บันดาลโทสะขึ้นมา ก็แตงผัวเปิ้น เมื่อแตงผัว เมื่อจะกึ๊ดจะแตงผัวเปิ้นแล้วก็โมหะเกิดขึ้นคือความหลง นึกว่าจะได้เอาเมียเปิ้นมาเป๋นเมียตั๋วอย่างสบาย ซึ่งบ้านเมืองยังมีขื่อมีแป๋อยู่ มีกฎหมายรับรองอยู่ มีศีลมีธรรมอยู่ บ่ได้กึ๊ดแล้ว ฝักใฝ่ในก๋ามคุณห้า ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เฮาจะหันว่าเมื่อค่ำเมื่อคืน ต๋ามฮิมหนตาง เปิดเครื่องดังตึ้งตั้ง ตึ้งตั้ง รบกวนหูจาวบ้านแถมนอกนั้น แผ่ผายอบายมุข แผ่เจื๊อโรคภัยไข้เจ็บ มาสู่คนแถม ปี้น้องจะเดือดร้อนบ่ฮู้ ใก้บ้าน บ้านใก้เฮือนเคียง เปิ้นกิ๋นข้าวแลงกั๋นแล้วนอนหลับ ดูทีวีนอนหลับ อันนี้ยังบ่หลับบ่นอนเตื้อ ปากั๋นไปแอ่ว ข้าวแลงก็กิ๋นแล้ว ไปเต้นไปรำอยู่ในสถานตี้เช่นนั้น เปิดไฟดังมับมับแมบแมบ หมู่นี้ฝักใฝ่ในก๋ามคุณตังนั้น จ้างเขามาฟังธรรมเขาก็บ่มา เพราะหวังได้หลายอย่าง หวังได้เงินได้คำจากคนง่าว หวังผลประโยชน์ในตางอบายมุข เพราะยังมีคนเหลืออยู่จ๊าดนัก ตี้ฝักใฝ่อยู่ในก๋ามคุณตังห้า ไปฟังเสียงเพลงพ่อง เฮาเปิดวิทยุฟังคนเดียวบ่ได้เสี้ยงสตางค์ ไปจ้างเปิ้นเปิดเพลงตี้เฮาชอบใจ๋ เสี้ยงสตางค์ไปแล้ว อาหารก๋านกิ๋นก็เสี้ยงสตางค์ไปแล้ว กิ๋นเหล้ากิ๋นยาแถมตึงแม่ญิงตึงป้อจาย อันเนี้ยบ่มีโอกาสตี้จะหันธรรม ถ้าใผกึ๊ดใจ๋ได้ว่า โอ้ เฮาเกิดมาเป๋นคนตึงเตื้อ แถมเตื้อนึ่งเฮาจะได้เกิดกาบ่ได้เกิดบ่ฮู้ และแถมอย่างนึ่ง คนใดสร้างความเดือดร้อนหื้อเฮา เฮาก็บ่ชอบ แล้วเฮาไปสร้างความเดือดร้อนคนอื่น คนอื่นก็อย่างเดียวกั๋น บ่ชอบเช่นเดียวกั๋น มันอยู่ตี้ใจ๋เฮาตั๋วเดียวนั้น คือเฮายั้งเหีย หยุดเหีย คนอื่นต้องก๋านเฮาเจื้อใด เฮาพยายามทำเจื้อนั้น บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูกเต้า หลายคนมีความโศกความเศร้ากับลูกกับเต้า มีความหวังอยู่กับลูก อนาคตฝากไว้กับลูกป้อจายลูกแม่ญิง ลูกไปใฝ่กับก๋ามคุณเหีย แอ่วเล่น หมกมุ่นอยู่คอมพิวเตอร์ เล่นวันค่ำคืนฮุ่ง เอาเวลาไปทุ่มเท แม้แต่ผ้ากระโปรงก๋างเก๋ง ละไว้หื้อป้อหื้อแม่ซัก หื้อป้ออุ๊ยแม่อุ๊ยซัก ใหญ่ปอป๋านนี้แล้ว อาหารก๋านกิ๋น หน้าตี้เปิ้นจะไปเซาะกั๋นเอง ใหญ่ขนาดนี้แล้ว ป๊นอกแม่แล้ว ยังทำอาหารหื้อกิ๋นอยู่ เซาะอาหารหื้อกิ๋นอยู่ กิ๋นแล้วไปหมกมุ่นอยู่ในคอมพิวเตอร์ วันค่ำวันค่ำ โฮงเฮียนก็บ่ใค่ไปแล้ว ติดกับหมู่กับฝูงแอ่วเมื่อค่ำเมื่อคืน รายไหนรายนั้น เตสน์ธรรมหื้อฟังแล้วก็ตึงบ่ฟังแล้ว เพราะว่าใจ๋นี่มันโล่ไปตางอบายมุข โล่ไปในตางบ่ดีแล้ว ถือว่าเป๋นบุพกรรมเต๊อะ ป้อออกแม่ออก ตี้ได้ลูกอย่างอี้ ตี้ได้หลานอย่างอี้ สอนจาใดก็แห้วเต๊อะ ขนาดเปิ้นเอาไปใส่คอกใส่ขังก็ยังบ่เข็ดบ่หลาบเตื้อ แม่อุ๊ยบางคนนี่เซาะอาหารก๋านกิ๋นไว้หื้อหลาน หลานดีหน้อยก็บ่ฮ้าย เป๋นกรรมเป๋นวิบาก ใผ ว่าหื้อก็บ่ได้ เปิ้นว่าแม่อุ๊ยไปเซาะไว้มันหยัง มันบ่เยียะก๋านเยียะงานน่ะ มันมาแผวบ้านมันมีหยังกิ๋น มันก็จะเข็ดจะหลาบ โขดงอน ต๋างหลาน ต๋างลูก มันเรื่องของกู อี้สะเมาะ คนดีๆ บ่สนใจ๋ ไปสนใจ๋คนฮ้าย มีสะปะสะปืน เพราะว่าไปหลงไปหลงในก๋ามคุณห้า ไปฟังเสียง ไปได้กลิ่นได้รส ไอตี้มันบ่ดี เพลิดเพลิน เฮามาผ่อขี้ขนุน คนไทยว่าตกตะกรอน มันตึงบ่ขึ้นบน บ่ลอยบน มันลงไปสู่ตี้ต่ำอยู่ตลอดเวลา บ่พัฒนาจิตใจ๋ขึ้น บ่พัฒนาจิตใจ๋หื้อมันขึ้น บ่ทำใจ๋หื้อมันสูง ทำใจ๋ต่ำลง ต่ำลง ต่ำลง บางเตื้อบ่มีเวียกมีก๋านหยัง เที่ยวไปละลาน สร้างความเดือดร้อนหื้อจาวบ้าน เปิ้นจะกิ๋นจะตานหยัง ไปว่าหื้อเปิ้น ทั้งๆ ตี้บ่มีหลัก บ่มีฐานหยังไปว่าหื้อเปิ้น ก็ไปว่าหื้อเปิ้น เจื้อนั้นเจื้อนี้ ตานขันข้าววันปุ๊ด ผีบ่กิ๋น ไปฮู้จะใด ต๋ายังบ่หัน ได้ยินเปิ้นว่า กำเข้าหูถูออกปาก เพราะบ่มีเหตุบ่มีผล คนเจื้อเนี้ยคือคนใฝ่ในก๋ามคุณตังห้า ต๋าไปหันฮูป หูไปได้ยินเสียง กลิ่นเข้าหูดัง รสเผ็ดเค็มเปรี้ยวหวานเข้าในลิ้น แล้วก็ไปสัมผัสกับของตี้นุ่มตี้นวล กอดกั๋น ฟัดกั๋น เหวี่ยงกั๋น อู้กั๋นหื้อมันเข้าใจ๋ เลยไปเมา ไปหลง ไปหลง มีอะหยังก็ขนหื้อเปิ้นเนี่ย ปะตกปะเสี้ยง บางคนเปิ้นจุจ๋นหมดเนื้อหมด จ๋นปอบ่เหลือหยังสักอย่าง ก็ยังไปหลงอยู่ บ่าฮ้องจะใดก็ตึงบ่คืนแล้ว ป้อจายก็ไปหลงแม่ญิง แม่ญิงก็ไปหลงป้อจาย เปิ้นว่าแต่ก่อนมีแม่ญิงคนนึ่งไปหลงป้อจายงาม แม่เปิ้นว่ามันเป๋นขโมย มันเป๋นคนบ่เยียะก๋าน เลอะเลอะเหลิงเหลิง บ่ถ้าเอามันก็บ่ฟัง เป๋นอันบ่กิ๋นข้าวกิ๋นน้ำ วันนึ่งเปิ้นยับได้ มันไปลักของเปิ้น ไปจี้คนเฒ่า เปิ้นเอามาก๋ายบ้าน ได้ยินเสียงยึกยักยึกยัก เพราะป้อเปิ้นเป๋นเศรษฐี เป๋นป้อบ้าน หันเป๋นป้อจายตี้ตั๋วไปหลงฮัก ก็ยังจ๋มอยู่เต๊าบ่าเดี่ยว ป้อบ้าน ป้อของเปิ้นเป๋นป้อบ้าน ไปอ้อนวอนขอหื้อป้อบ้านนี้บ่ถ้าส่งฟ้อง เอาเยียะก๋านในบ้านนี้เต๊อะ เปื้อนางจะใค่ใก้ชิดกับป้อจายคนนั้น เปื้อหันแก่ลูก ป้อเปิ้นก็เอาไว้เยียะก๋านในบ้าน เมินเข้ามาเข้า แอบไปพลอดรักกับกั๋น ปากั๋นหนี ปากั๋นหนีไปอยู่อีกตี้ เมินเข้ามันเข้าเกิดลูกกับกั๋น กึ๊ดใจ๋ว่า เฮามีลูก เฮาก็ฮักลูก กึ๊ดใจ๋ได้ทีหลัง จะปิ๊กไปหาป้อหาแม่ดีกว่าฮะ ป้อแม่เขาถ้าจะฮักเฮาจะอี้ มาเถิงบ้านป้อแม่ต๋ายหมด ป้อจายคนนั้นก็เกิดบ้าคลั่งขึ้นมา ตั้งอยู่โตยแม่ญิงคนเนี้ย บ่ได้กิ๋นบ่ได้แอ่ว ปาเมียตั๋วเก่าไปจี้บนดอย อันนี้เป๋นอุทาหรณ์ ธาตุเก่ามันยังมีอยู่ สังเกตผ่อเต๊อะ มันฮ้ายแต่บ้านแต่จองมาแล้ว มันย้างกำเดียวป้อแม่เอามาหื้อบวช มาตุ๊กใจ๋กับตุ๊เจ้าแถม คนจ๋ำพวกเนี้ย เพราะมันเหลิงอยู่ในกาม ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายครบตึง 10 ข้อแล้ววันนี้ แล้วจะถือโอกาสให้พรนะโยมนะ อยู่บ้านประนมมือขึ้น อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคาพยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุจะ วัณโณจะ โภคัง วุฑฒีจะ ยะสะวา ศะตะวัสสาจะ อายุจะ จีวะสิทธิ ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ เฮา ตุ๊เจ้าอยู่วัดได้เป๋นเก้าวัด 10 วัดแล้ว บึดไปอยู่ตี้นึ่ง บึดไปอยู่ตี้นึ่ง ฟั่งแล่นไปหาเตื้อ ต้องพิจารณาเหียก่อน เอาดีกา บ่เอาดีกา ได้มาแล้วมีประโยชน์หยังพ่อง บ่ได้มาแล้วมีประโยชน์หยังพ่อง จะต้องบวกลบคูณหาร จั้งใจ๋กั๋น จะซื้อรถสักคันฮะ ต้องจั้งใจ๋กั๋นก่อน ซื้อกับบ่ซื้ออันใดดี หื้อคะแนนกั๋น บ่ซื้อจะดีกว่าก้า ขึ้นรถประจ๋ำหนตางเหีย เปิ้นตึงมีโลง ลงรถแล้วก็แล้วไปละ บ่ต้องระวังรักษา บ่ต้องผ่อต้องกอย น้ำมูกน้ำมัน ก๋านเครื่องอะไหล่ก็บ่ต้องยุ่งละ กั๋นเอาได้ก็จั้งใจ๋เอาแถมกำ พิจารณาเหียก่อน มันจะลดรายจ่ายเฮาไปกา กำมันจะเพิ่มรายจ่ายขึ้น มีหลายคนยอมเสียเปรียบ ยอมเสียฤทธิ์ ยอมหื้อเขาว่ามีสตางค์แล้วบ่ซื้อรถ ยอมแล้วมันกิ๋นได้ ยอมแล้วมันใจ๊ได้ ตี้เขาว่ายอมแล้วใจ๊ได้ ยอมอะหยัง ยอมประจ๋ำ คือยำประจอม เฮาบ่ซื้อกับเฮาซื้ออันใดจะดีกว่ากั๋น เฮาไปมุ่งว่าใค่ได้หน้า โบราณเปิ้นว่า มีหน้าก็มานี่ หนี้ติดตั๋วตลอดมา อันนี้เป๋นกำโบราณตี้เปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายฟังว่า อย่าไปเอาขอนผีเปิ้นมาให้ มันจะตุ๊กใจ๋เฮาเมื่อลูน วันนี้จะได้นำเอาคุณธรรม จริยธรรมในทางพระพุทธศาสนา มาเสนอหื้อต้านตังหลายได้ฟังว่า คนเฮาอยู่ฮ่วมกั๋นตึงวันตึงวันนี้ เยียะจาใดหื้อมีความสุข หน้างอคอหักใส่กั๋นกา ถ่มน้ำลายหื้อกั๋นกา จังกั๋นกา มันมีความสุขกา กาว่าเยียะจาใดหื้อมีความสุข ในหลักธรรมจริยธรรมเปิ้นก็บอกไว้แล้ว มีอยู่สี่ประก๋าน นึ่ง สังคหวัตถุสี่ ข้อแรกนั้นก็คือก๋านเสียสละ ก๋านตาน สอง อู้ม่วนจ๋าหวานใส่กั๋น อู้แล้วมันได้ประโยชน์ สาม บำเพ็ญต๋นหื้อเป๋นประโยชน์กับสังคม กับบ้านกับเมือง จะไปเกะกะละลาน สี่ ประพฤติตั๋วหื้อสม่ำเสมอกับปี้น้องสิบซาวจาวบ้าน และข้อตี้สองว่าหื้อมีพรหมวิหารตังสี่ มีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา ข้อตี้สามว่าทันตา รู้จักปรับปรุงตั๋วเองเข้ากับปี้น้องสิบซาวจาวบ้าน จะไปหื้อแตกแยกกั๋น อันนี้อยู่ตี้ไหนก็มีความสุข ต้องมีจริยธรรม แล้วข้อตี้สี่ว่าเว้นจากอคติสี่ ฉันทาคติ โทสาคติ โมหาคติ ภยาคติ ฉันทาคตินั้นคือเว้นจากก๋านฮักกั๋น เพราะฮักใค่กั๋น ถูกธาตุกั๋น ธาตุดินกับธาตุดิน ธาตุน้ำกับธาตุน้ำ ฮักออกหน้าออกต๋าล้ำไป หื้อระวังกั๋นโทนักล้ำไป ก็บ่ดี เปิ้นจะว่าหื้อ ดังตี้ยกตั๋วอย่างมาหื้อต้านตังหลายฟังแล้ว โทสาคติคือความโขด ความมิ่ง ความไหม้ ใจ๊อำนาจบาตรใหญ่ตั๋วเอง ไปข่มขู่คนนั้น ข่มขู่คนนี้ บ่เป๋นผล ยิ่งปัจจุบันนี้ซ้ำฮ้าย จะไปข่มไปขู่กั๋นนี่บ่ได้ เพราะว่าเฮาต่อสู้ระบบประชาธิปไตยมาเมินแล้ว ไปข่มคนนั้นขู่คนนั้น โอกาสตี้เฮาจะเจ็บเนื้อเจ็บตั๋ว มันมีนักอยู่ โมหาคติอันข้อตี้สามว่า เพราะความหลง หลงงมงายฮู้เท่าบ่เถิงก๋าน แล้วเป๋นเหตุหื้อคนบ่เคารพนับถือ อยู่กับคนหมู่เดียวกั๋นบ่ได้ เป๋นข้อตี้สาม วันนี้จะเอาข้อตี้สี่ มาอธิบายหื้อปี้น้องข้องหิ่งตังหลายได้ฟัง เปื้อเฮาจะได้ใจ๊เป๋นจีวิตประจ๋ำวัน เรียกว่าพยาคติ คือก๋านเบียดเบียนซึ่งกั๋นและกั๋น พยาคติ อัพยานี่คือไม่เบียดเบียน มีพุทธภาษิตรับรองว่า อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นสุขในโลก พยาปัชชัง ทุกขัง โลเก ก๋านเบียดเบียนเป๋นทุกข์ในโลก กิ๋นก็บ่ลำ นอนก็บ่หลับ บ่มีความสุข อยู่ไปเป๋นวันเป๋นวัน เพราะคนเฮามันเบียดเบียนกั๋น ดังตี้เกยนำมาเสนอ คนบ่มีตี้อยู่อยู่หั้นแล้ว ตั๋วก็มีปะเลอะปะเต๋อ ควรจะอนุโลมปฏิโลมหื้ออยู่ตวยกั๋นไปได้ก็อยู่ตวยกั๋นไป ใค่ไล่ก็ไล่ ใค่ด่าก็ด่า คนมันบ่ใจ้เหมือนกับอย่างอื่น ตี้ละอ่อนเขาว่าคนไม่ใช่แมว แมวเฮาด่ามันจาใดก็ได้ มันตึงบ่เข้าใจ๋สักอย่าง คนนี่ว่ากำเดียวก็เดือดร้อนละ เบียดเบียนกั๋น พยาคตินี่เบียดเบียน หิงสาราวีกั๋น เบียดเบียนกั๋น เปิ้นบ่มีหนตางต่อสู้แล้วก็ไปเบียดเบียนกั๋นอยู่ เกยเล่าหื้อปี้น้องตังหลายฟัง เมื่อตุ๊ลุงยังเป๋นตุ๊หนุ่มอยู่ ไปอ่านหนังสือพิมพ์ มีป้อเลี้ยง เปิ้นมีเงินมีคำนัก เปิ้นซื้อตี้ ซื้อก็ซื้อตี้ตังหน้า ตังในบ่ซื้อ เพราะบ่มีถนนเข้า แล้วยังมีตี้ตังหลังหั้นแถม ไปขอซื้อกับเจ้าของเปิ้น เปิ้นบ่ขาย เปิ้นว่ามันมีแต่เอี้ย จะไว้สืบลูกสืบเต้าแถมหน้อย ซื้อก็ซื้อของเปิ้นถูกเหีย อันนี้ไปอ่านหนังสือพิมพ์นะ โอ้ เอาเข้า เอาเข้า เนี่ยจะใด คนตี้ร่ำรวยมีตี้ตังหน้า ล้อมฮั้วเหียหมด บ่หื้อคนจ๋นได้เข้าผ่านบ้านไปได้ แกล้งเปิ้น เปื้อจะได้บีบเปิ้น หื้อเปิ้นซื้อได้ถูกเข้า โอ้ คนตุ๊กคนจ๋นก็ไปร้องเรียนตี้ไหนก็บ่แป๊ แก่บ้านกำนันก็ว่าหยังบ่ได้ เพราะเปิ้นมีเงินมีทอง เยียะหยังกับวัดกับโฮงเฮียนเปิ้นก็จ้วยก็เหลือ บ่แป๊ ไปอำเภอก็บ่แป๊ มันกะตันอกตันใจ๋แล้ว คนเยียะหื้อคน อย่างว่าน่ะ วันนึ่ง เอามีดห่อหนังสือพิมพ์เหีย เข้าไป เอาเหน็บแอวไว้ เจ้าของตี้ตังหน้า เศรษฐีรวยๆ นั่นก็นึกว่าจะม่วนใจ๋แล้ว มันจะมาตกลงขายตี้ดินแล้ว เอกะ กองไปเผียวยกมือไหว้ ถอดมีดออกมาฟัน ฟันจ๋นหมอบ่ฮับแล้วเนาะ ต๋าย ต๋ายเพราะตี้ดินบ่แบ่งเบาภาระหื้อกั๋น เพราะฉะนั้น อันนี้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ เอามาประยุกต์หื้อต้านตังหลายได้ฟัง คนใดได้อ่านหนังสือพิมพ์เล่มนั้นก็คงจะได้ยิน คงจะฮู้เรื่อง ถ้าบ่ได้อ่านก็แล้วไป ยกตั๋วอย่างมา เพราะความเบียดเบียนกั๋น เปิ้นตึงตุ๊กตะลำตำเปียก เข้าดินเข้าหญ้าอยู่หั้น เอาไปเบียดเบียนเปิ้นอยู่ เหมือนกับรถใหญ่ไปเบียดรถน้อย ตกฮ่องตกห้วยปู้น เพราะว่าคนเฮาบ่ได้นับรับน้ำธรรมกำสอน บ่มีใผสั่ง บ่มีใผสอน หรือเปิ้นสั่งเปิ้นสอนก็บ่ฟังกำใผ มันคับแคบใจ๋แล้ว มันหาตางออกบ่ได้แล้ว ข้อนี้เปิ้นฮ้องว่าพยาคติ ฉันทาคติ โทสาคติ โมหาคติ และพยาคติ ลำเอียงเพราะรักใคร่กั๋น เรียกฉันทาคติ ลำเอียงเพราะความโกรธ เรียกว่าโทสาคติ ลำเอียงเพราะหลงเรียกว่าโมหาคติ ลำเอียงเพราะเบียดเบียนกั๋นเรียกว่าพยาคติ ป้อออกแม่ออก ปี้ป้าน้าอา ญาติโยมคนใดจ๋ำได้จ๋ำไว้เหียเน่อ เฮาจะได้เฮียนกั๋นไปอย่างเอี้ยเรื่อยๆ ผู้ใดตี้ฟังตุ๊ลุงอยู่กู้เจ๊ากู้เจ๊า วันหน้าเฮาอาจจะมีอะหยังสักอย่างสำหรับคนตี้ฟังกู้เจ๊าและจดจ๋ำไว้ จะไปกึ๊ดว่าอะหยังก็ดีจ๋ำ ขอหื้อเฮาพยายามจ๋ำเต๊อะ มันตึงได้ มันตึงฮู้คนเดียวมัน ถ้าเฮาบ่พยายามนี่บ่ฮู้ไหนอะ จะไปเป๋นใจ๋ตั๋วเก่าว่า โอ้ สมองบ่ดีละ เฒ่าแล้ว แก่แล้ว อย่างหมู่นี้เป๋นต้น อย่าไปเป๋นใจ๋ตั๋วเก่า คนเป๋นใจ๋ตั๋วเก่านี่มีนัก ทำผิดก็ว่าบ่ผิด อันเนี้ยเป๋นใจ๋ตั๋วเก่า ต่อไปนี่ผิดนักผิดน้อย ทำผิดได้เรื่อยๆ ป้อแม่ด่า เพราะอะหยัง เฮาบ่นึกเถิงความผิดตั๋วเฮา เมียด่าผัวเพี้ยเพี้ยเพี้ย เพราะอะหยัง เฮาก็บ่นึกเถิงความผิดตี้มันด่า ยังบ่ปอใจ๋ตั้งข้อหาเปิ้นว่า เมียตั้งข้อหาเป๋นอย่างอั้นอย่างอั้น ผัวด่าเมีย เมียด่าผัว ก็เพราะว่ามีความผิดแล้ว มีสุภาษิตคนไทยว่า คนดีนี่แก้ไข คนจัญไรนี่แก้ตั๋ว เตื้อแม่นแต๊ บ่ใจ้นะ มันอย่างอี้นะ แก้ตั๋ว เพราะฉะนั้น มีฮู้ บ่มีฮู้ พิจารณาเหียก่อน ไปฟั่งโวยวายเตื้อ ตี้นำมาเสนอปี้น้องตังหลายว่าบ่มีฝอย หมาบ่ขี้ บ่เป๋นหนี้เปิ้นบ่มาถาม มันต้องเป๋นความจริง อย่างใดอย่างนึ่ง บ่มีใผเจื้อ เพราะต๋นเป๋นอย่างอั้นแล้ว อาทิเช่นแม่ออก ตี้ถามปัญหากับตุ๊ลุงว่า ผัวต๋ายไปจ้านเมินแล้ว แล้วมาบอกว่าได้เมียแล้ว ได้เมียเป๋นผีปู๊นแล้ว ตั๋วเองก็ยังมาขางเปิ้นอยู่ ขนาดเป๋นผีแล้ว เพราะตั๋วเองเนี่ยเมาขางเปิ้นเมื่อเป๋นคนแล้ว แล้วก็ถามไปว่าขางเปิ้นก้า บ่ขาง เอี้ย อันเนี้ย คนดีแก้ไข อะไรทำไมแก้ตั๋ว เฮ้ย ขอฝากขอฝังไว้หื้อกึ๊ดเน่อ อย่าไปกึ๊ดว่า โอ้ มาว่าหื้อกั๋นโน่นนี่ มาแจ้งกั๋นเนี่ย ต่างคนต่างบ่หันหน้ากั๋น บ่ฮู้จักหน้าผากแดนต๋ากั๋น ในสมัยเมื่อพระพุทธเจ้ายังบ่อุบัติขึ้นมาในโลก เปิ้นก็แบ่งไว้เป๋นวรรณะวรรณะจะเอี้ย กษัตริย์ มีหน้าตี้ผ่อความสุขความตุ๊กข์ของจาวบ้านจาวเมือง อย่างพระมหากษัตริย์ของเฮาเนี่ย ตั้งอยู่ในทศพิธราชธรรม พราหมณ์ มีหน้าตี้ก๋านสั่งก๋านสอน ศึกษาเล่าเรียน แพทย์มีหน้าตี้ในก๋านเยียะไฮ่ไต่สวนก๊าขาย สูตรนี้จั๊นต่ำ จั๊นตี้ไปคบใผบ่ได้ เปิ้นแบ่งกั๋นอย่างอี้ เวลานี้ก็ยังแบ่งกั๋นอยู่ มีกษัตริย์ มีพราหมณ์ พราหมณ์นี่ก็คือครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า มีหน้าตี้อบรมสั่งสอนคนอื่น ครูบาอาจ๋ารย์สอนนักเรียน ตุ๊เจ้าก็นำเอากำสอนในพระพุทธศาสนามาสอนจาวบ้านแถม จาวบ้านก็มีวิธีเดียวก็ฟังไว้เหีย อันใดดีใจ๊ก็เอาใจ๊ อันใดบ่ดีใจ๊ก็บ่ใจ๊ เฮาอยู่ในระบอบประชาธิปไตย เป๋นโอกาสของเฮาแล้ว เฮามีวัด วัดก็มีตุ๊เจ้า โอกาสของเฮาตี้จะไปทำบุญทำตาน ไปอาบน้ำฟังธรรม อย่าไปเกิดไปเกิ้งกั๋น คนตี้จะไปทำคุณงามความดีเนี่ย ป่อยหื้อเปิ้นไป คนตี้ไปก่อร่างสร้างตั๋ว เป๋นคู่เป๋นคนทำไม ป่อยหื้อเปิ้นไป อย่าไปห้าม อย่าไปเกิดไปเกิ้งกั๋น ถ้ามันเมินเข้ามันเข้า คนมันบ่ใจ้อย่างอื่น มันก็แป๊เนื้อแป๊ตั๋ว ไปไปมาปิ๊กดีเลยเฮาก่อน จะไปเกิดไปเกิ้งกั๋น บางรายเปิ้นจะไปวัดไปวา ไปนอนวัดนอนวา จ๋ำศีลภาวนาตั้งแต่อายุ 30-40 ขึ้นไป ก็ไปว่าหื้อเปิ้นเป๋นบาป ยังบ่ตันเฒ่าตันแก่ฟั่งไปอย่างหั้น มันบ่ใจ้ บาปก็ปอบาป บุญก็ปอบุญ มันไปคนละเรื่องคนละอย่าง บ่เหมือนกั๋น น้ำมันก็เป๋นน้ำ น้ำเฮานี่ธรรมดาก็เป๋นน้ำ เอาใส่ขวดเดียวกั๋น มันบ่อยู่ตี้เดียวกั๋น น้ำก็ปอน้ำ น้ำมันก็ปอน้ำมัน น้ำนี่จะอยู่ต่ำ น้ำมันนี่จะอยู่สูง คนอายุยังบ่ 60 70 ไปทำบุญทำตาน ไปห้ามเปิ้น ว่าเปิ้นเป๋นบาปเป๋นกรรม ผ่อดีๆ ก่อน มันบ่ใจ้ไปลักไปจกหยังของใผในวัดในวา ไปเล่นจู๊เล่นเจิงกั๋นในวัดในวา เอาเหล้าเอายามาสู่กั๋นกิ๋น นุ่งขาวห่มขาวไปดีแล้ว อย่าไปว่าหยังหื้อเปิ้น ตั๋วทำบ่ได้เตื้อก็บ่ทำเตื้อ หื้อเปิ้นทำเหียก่อน วันนี้ตุ๊ลุงได้นำเอากำว่า อยู่อย่างใดมีความสุข กับปี้น้องศิษย์สาวจาวบ้าน มาเสนอตึงหมดกั๋นสี่ข้อ แต่ละข้อก็มีข้อปีกย่อยไปตวยแถม ถ้าใผสามารถปฏิบัติอย่างอี้ได้แล้ว บ่ต้องกั๋ว อยู่ตี้ไหนก็อยู่ได้ แป๋งอกแป๋งใจ๋เข้าหาเปิ้น อย่าไปเอาใจ๋ตั๋วว่าคนเดียว มีคนคนนึ่งมาบอกคือตุ๊ลุงว่า ลูกศิษย์เนี่ย นิสัยสะปะสะปื้นบ่ดี ใผก็ฮู้เสี้ยงตึงวัดตึงวา ตุ๊ลุงก็บ่ว่าหยัง มาถามตุ๊ลุงว่าเป๋นจาใดหลวงพ่ออยู่กับคนคนนี้ได้ คนคนนี้อยู่กับหลวงพ่อได้นี่บ่มีปัญหา แต่หลวงพ่อเป๋นจาใดอยู่กับมันได้ ก็คือเฮาแป๋งใจ๋หากั๋นนั้นน่ะ คนละน้อยละน้อย มันผิดมันพลาดหยังไป เฮาก็ว่า โอ้ มันบ่ฮู้ มันได้ฮับข้อมูลตี้บ่ถูกจากป้อจากแม่มา เฮาก็พยายามฝึกหัดดัดนิสัยไว้เหีย อยู่ตวยกั๋นได้นะ ขอหื้อคนเข้ากั๋นดีๆ เต๊อะ ฮู้ตั๋วเก่าเฮา เปิ้นบ่ชอบเต้าใด ดีใจ๋เต้าอั้นนี่บ่ม่วน โอ้ บ่ชอบ เพราะอะหยังบ่ชอบ ฮ้องมาทำความเข้าใจ๋กั๋นเหีย บ่มีก้าคนบ่ชอบแวดบ้านแวดจองเหมือนกับเอาไม้เป๋นหนามมาแป๋งฮั้ว ไม้เขียนี่กา ไม้หยังนี่กาเนี่ย เอามาแป๋งฮั้ว เกิดเสิกเกิดสงครามขึ้นมาจะโล่นแป๋งใด มีก้าหนามบ่ตกบ่เสี้ยง เอาไม้ไผ่มาแป๋งฮั้วบ้าน โล่นแป๋งใดก็บ่ได้ มีก้าหนาม คนตี้สร้างศัตรูกับบ้านกับจองก็เหมือนกับเอี้ย พยายามปรับปรุงแก้ไขตั๋วเก่า เอาไม้ตี้มันมีสาระมีประโยชน์มาแวดฮั้ว กิ๋นก็ได้กิ๋น ขายก็ได้ขาย ปลูกผักแคบผักเข้าขึ้นคอกฮั้ว มันจะดีขึ้น เออ ปี้น้องตังหลาย ใผยังบ่ลุกเตื้อ ลุกเหียเน่อ แต่คืนนี้ฝนมันตก มันเย็น ลุกขวายกั๋นไป ตี้ยังบ่ออกสุดออกมุ้งก็ลุกเหียเน่อ ลุก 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 อู้กั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ วันนี้จะขอย้ำแถมเน่อ เรื่องสะล้อซอซึงนั่นนะ ยังมีคนต้องก๋านอยู่หลายโฮงเฮียน ใผมีปออันจะกิ๋นจะใจ๊จะจ่าย หรือมีไว้แล้วบ่ใจ๊บ่สอย เอามามอบหื้อตุ๊ลุงนี่เน่อ ยินดีกับวันนั้นป้อออกตางในเวียงนั้น เอามโหรีมาหื้ออัน โหรีน้อย ยินดีตวย วันนี้ตางคณะกรรมก๋านโฮงเฮียนบ้านกาดฮาว พร้อมกับด้วยผู้ปกครองนักเรียนกับครูบาอาจ๋ารย์ เปิ้นจะมาฮับเอา ยังอยู่หลายอย่างอยู่ ก็ก้อยส่งไปเตื้อน้อยเตื้อน้อย ได้เต้าใดก็ส่งไปเต้าอั้น บ่าดีตี้มันมีแล้วก็มีก๋องแก่นนึ่ง มีฉิ่ง มีฉาบ แล้วก็มีสะล้อ มีซึง ระนาด ระนาดเอก ระนาดทุ้มนี่ยังบ่มีเจ้าภาพเตื้อ ระนาดเอกนี่ปุ้นรองนายกองค์การบริหารส่วนตำบลเหมืองแก้ว เป๋นเจ้าภาพ 3,500 ระนาดทุ้มนี่ก็ 3,500 เต้ากั๋น แต่ยังบ่มีเจ้าภาพเตื้อ เป๋นซึง เป๋นสะล้อนี่ ก็ยังต้องก๋านอยู่ เพราะจะได้เอาไปหลายๆ โฮงเฮียนจ้วยเหลือกั๋น ชาวพุทธเฮาตึงเป๋นอย่างเอี้ย มีอะหยังก็จ้วยเหลือกั๋น น้ำท่วมตางใต้ก็ไปจ้วยกั๋น ภาคกลางก็ไปจ้วยกั๋น อุตรดิตถ์ก็จ้วยกั๋น เมืองแป้ก็ไปจ้วยกั๋น คนน้อยคนน้อยก็เป๋นก๋องระเนินเทินเทิง ไปเอาอกเอาใจ๋กั๋น ในหลักของศาสนาพุทธ เอื้อเฟื้อเผื่อแผ่กั๋น อยู่ตวยกั๋นม่วน โลกใบนี้บ่ใจ้ของใผ จะไปมั่งมีศรีสุข ไปเป๋นคนเดียวก็บ่ได้ เปิ้นบ่เป๋นคน เฮาเป๋นคนคนเดียวอยู่ก็บ่ม่วน ต้องเป๋นคนตวยกั๋น ต่างคนต่างฉลาด พยายามแก้ไขทิฏฐิมานะ ความถือเนื้อถือตั๋วของตนออกเหีย หื้อมันนักๆ เต้าใดดีเต้าอั้น คนเฮานี่อยู่ในโลกนี้เหมือนกับคนเฮาอยู่ในเฮือ เมื่อน้ำมันเข้าก็หะออกเหีย อย่าไปเอาเข้าอยู่ติ๊กๆ กำเดียว เฮือล่มแล้วเป๋นโรคประสาท กึ๊ดนัก อย่าไปกึ๊ดมัน พยายามหลีกเลี่ยง เฮาบ่ใค่หื้อรถจนกั๋นก็บ่ต้องซื้อมาใจ๊ มันก็มีปัญหาละ ถ้าซื้อมาใจ๊ก็ต้องระวังไว้เต๊อะ มันตึงเอา กำอั้นก็สองกั๋น ซื้อมาวันเดียวกั๋น บ่ใค่มันจนกั๋น กั๋นนึ่งเอาไปวิ่งตางละปูนปู้น กั๋นนึ่งเอาวิ่งตางดอยสะเก็ด เวียงป่าเป้าปู้น มันตึงบ่จนกั๋น รถสองกั๋นนี้ ถ้ามันเตียวฮ่อมเดียวกั๋นตี้สักวันมันตึงจนกั๋น หมู่นี้เป๋นต้น ขอเจริญพร ครับ ครับ สาครับ ก็หลวงป้อขยายว่ากิ๋นข้าวหายตันเนี่ยครับ กิ๋นข้าวหายตัน อาจ๋ารย์เปิ้นก็บอกว่ากิ๋นข้าวหายตันเนี่ยครับ ครับ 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 กั๋นเดี๋ยวจะอธิบายหื้อฟัง วันเสาร์เน่อ วันเสาร์ตี้ 8 นี่นะ มีแม่ออกเปิ้นเจริญพรมาหื้อ มีแม่ออกเปิ้นว่าขอหื้อตุ๊ลุงตั้งในก๋านอธิบายพระธรรมเตสนา เพราะคนมีจ๋ำนวนนักตี้ต้องก๋านฟังธรรมอยู่ เพราะฉะนั้นตี้วัดโสภณารามเนี่ย เฮาจะมีก๋านฟังเตสน์กั๋น วันเสาร์ เสาร์ตี้ 2 ของเดือน ถ้ามีคนนักหนาปาป้าน เฮาก็จะตั้งเป๋นกลุ่มเป๋นก้อน เอามาฟังธรรมกั๋น เอามาเจริญ สวดกรรมฐานกั๋น ปฏิบัติกั๋น เปื้อหื้อจิตใจ๋ได้สงบราบคาบลงไป อาหารก๋านกิ๋นตางวัดก็จะทำจ้วยเหลือพ่อง แล้วก็ป้อออกแม่ออกตี้มีปอจะอยู่ปอกิ๋นก็ทำมา วันนั้นแม่นายทองเพียรบ้านดอนแก้ว เปิ้นจ๋ำผิด เอามาวันติ๊ดแถมซ้ำ แล้วเป๋นวันตี้ 2 ขออภัยตวย วันเสาร์ เสาร์ตี้ 1 นี่ ผู้สูงอายุเปิ้นประชุมตี้วัด และเสาร์ตี้ 2 คนตี้สนใจ๋ธรรมะธัมโมมาฟังเตสน์ฟังธรรมกั๋น แล้ววันต่อไปเฮาจะก๋ำหนดเจื้อใดก็จะได้อู้กั๋นแถม ขอประกาศหื้อต้านตังหลายผู้สนใจ๋ในศีลในธรรมเน่อ จะเอาเกิ่งวันแต่อั้นนะ ตั้งแต่ 9 โมงเถิง 11 โมง เถิงพระสงฆ์พระเจ้าตวยก็ได้ ตุ๊เจ้าตี้บวชใหม่ ยังบ่ฮู้อะหยังเป๋นแต๊เป๋นว่าเตื้อ ใค่ฟังตวย อยากจะฮู้น้ำธรรมกำสั่งสอนก็มาฟังได้ ถวายเพลหื้อแถมต่างหาก ป้อออกแม่ออกตี้อยู่ใก้อยู่ไก๋ขอเจิญเน่อ วันเสาร์ วันนี้วันผัด วันพูก วันศุกร์ วันฮือเนี่ย วันเสาร์เนี่ย ขอเจิญมารวมกั๋น ยินดีเน่อ ยินดีตี้โทรศัพท์มาหา ฮัลโหล สาเจ้าตุ๊ลุง มันฟังบ่ได้อะเจ้า มันหยังมากวนนะตุ๊ลุง อะหยังอั้นหา หยังมาบ่ชัดอะ โอ้ เปิ้นยังฟังกั๋นได้หมดตรงหมดเสี้ยง กู้เตื้อก็ฟังจะดี 2 วันนี้ตุ๊ลุง ตี้ เจ้า อากาศบ่ค่อยดีน่ะ ดีเลื่อนไปตั้ง มันออกสองตี้ก่อเจ้า มันออกตี้ของตุ๊ลุงนี่ 90.75 น่ะ อันนี้ชัด ก็กวนนะเจ้า ฮะ กวนอยู่เจ้า กวนอยู่ ชัด แต่ชัดกว่า 96 หน้อยนึ่งอะ 96 ก็กวนอยู่ 96 นี่ซ้ำบ่ได้เรื่องเลยอะ โอ้ อยู่ไก๋ก่อนี่ ดอยสะเก็ดเนี่ยเจ้า ดอยสะเก็ดนี่ อ้าว กู้เตื้อก็มีปัญหานะ 2000 เนี่ยเจ้า เออ อากาศบ่ดี ผ่อครึ้มฟ้าครึ้มฝน อดเอาก่อเน่อ โอ้ย อดเผ็ดกิ๋นหวาน ฮะ ฟังบ่ฮู้เรื่อง มันกวนนะเจ้า เออ บ้านดอกแดง ตุ๊ลุงจ๋ำ จ๋ำละ จ๋ำละ จ๋ำกำเอ้ย เออ จ๋ำกำเอ้ยแล้วก็เจ้า กำเอ้ย เนี่ยจะได้ดี ขอหื้อต๊องฟ้าเปล่งก่อนก่ะ เอ๊ะ แต่ว่าก็มันจะมืดแล้วตุ๊ลุง เออ วานี้ไฟเปิ้นเสีย ไฟฟ้าดับ วันนี้เปิ้นโทรมาบอกแล้วว่าไฟฟ้าบ่ดับละ ก็นึกว่าดีแล้วอี้ กู้เตื้อฟังม่วนฟังชัด เออ วันนี้ตุ๊ลุงก็เอ็ก เอ็กเข้าใส่ เอ็กเข้าใส่นะ เต็มตี้เลยนะ เอ็กเนี่ย มันสถานีอื่นมันกวนนะตุ๊ลุง เออ สถานีอื่นกวน เจ้า ลองหมุน หมุนนั่น ก็ได้ ยก ฮะ เสาขึ้นก็ได้ อย่างนั้น เออ ได้ตุ๊ลุง หมุนวิทยุล่ะ เจ้า หมุนไปหมุนมาน่ะ เจ้า เออ หมุนไปรอบทิศ โอ้ เออ เสาขึ้นก็ได้ เออ อดเอา อดเอา ถ้าตะวันออกดีๆ ก่อนจะได้ยินที เจ้า บุญฮักษาเน่อ เจ้า หวัด ดีมาก หวัดดี อยู่ดีมีสุข โอ้ กิ๋นข้าวไหตันตี้อัน บ้านปางม่วงโทรมานี่นะ มันหนักเขาเน่อ อาก๋านหนักเน่อ กิ๋นข้าวไหตันนี่นะ เปิ้นว่าหื้อตุ๊เจ้าปู้น เปิ้นบ่ใจ้ว่าหื้อจาวบ้าน กิ๋นข้าวไหตันเนี่ย กิ๋นข้าวกับศรัทธาแล้ว บ่ทำประโยชน์หยังหื้อศรัทธาสักอย่างปู้น อันนี้คนโบราณเปิ้นว่านะ กิ๋นข้าวไหตันนี่นะ มันบ่ผุบ่โพ่งบ่โล่งหยังสักอย่าง ทำวัตรเจ๊าก็บ่ทำ วัตรเย็นก็บ่ทำ สูตรโงโกฮ้องก็บ่ฮ่ำบ่เฮียนหยังสักอย่าง ไปสูตรตวยเปิ้นก็มนต์ปู๋นเอานะ ลุกมาเมื่อเจ๊า ลุกจัดเจ๊า หน้าตี้จะท่องสูตรท่องหยังก็บ่ท่องหยัง เอาง่ายๆ ว่าคนขี้คร้านนี่เต๊อะ อันนี้เป๋นกำบ่าเก่านะ ตุ๊ลุงใค่เอาออกมาเมินละ กั๋วกระทบกระเทือนตุ๊เจ้าพระเณร อยู่เสี้ยงไปวัน วัน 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 วันนั่นนะ บ่เยียะหยังสักอย่าง ต้องท่องสวดพ่องหยังพ่อง มีเมตต๋าธรรมแผ่โผดผายยายบุญหื้อแก่พวกออกไม่ออก จ้วยเหลือจาวบ้านจาวจองกั๋น ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเรียนเชิญศิษยานุศิษย์ร่วมพิธีเจริญพระพุทธมนต์สืบชะตาหลวง ทักษิณานุปทาน